খাজা গরিবে নওয়াজরে লই মস্কারি গরেদ্দে ফেট্টো উগ্গুয়া। 1990 সাল। মস্কারি গরেদ্দে, হদ্দে খাজায় গাঁজা খায়। হায় রে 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 রে, খাজা বলে গাঁজা খায়, আওলাদে রসুল, খাজা গরিবে নওয়াজ। মা এবং বাফের কিনার দি হাসানি এবার হুসাইনি বংশধর। খাজা গরিবে নওয়াজ। আর ইবে মলই কি কয়, খাজায় গাঁজা খায়। আঁত্তে লাদ্দে গাঁজার শব্দ যেত্তে আইস্যে, তার বাফে জুমলাই গাঁজা খাইয়েরে তারে ফেডত দিয়ে দে। এগুনে ন মাতের দে। কি ইতার লগে ন বন্ধুত্ব আছে না? গাঁজা খাইয়েরে তার বাফে তারে কি দিয়ে? জনম দিয়ে দে, ইতে এত বড় আওলাদে রসুলের খাজা গরিবে নওয়াজরে লইয়েরে এত সমালোচনা ইতে গরিত কি দে? ঠিক না? খাজা বলে গাঁজা খায়। তার বাফ কইল্যা গাঁজা খাইয়েরে তারে ফেডত গলাই, আঁই কইত ফাইত্তাম ন। আর উগ্গুয়া ছুরি মাছ কইলাম দে ন, ইতে কদ্দে 100 মাইয়াফোয়া অইলে আঁই কন্ট্রোল গরিত ফাইরগুম। কইল্যা কাম চিন্তা গরো। এ আমির হামজা। বাস সিটির মাল। উন জল্লাইত্তে বেডি অইলে জিনিস ইবা গোড়া দি কাডি লই ফেলিবো দে। হইবো তুই কেন আঁর ফোয়ার লইল্যা গরলি? বিরক্তি লাগার নি এখনো? উন আঁই কইয়ুম দে, আর কেউ কইতো ন। ফোয়া দি দে ফরাইবার লাই, তুই হন কাম গরলি দে ইয়ান? বুইজ্জো? ফোয়া দি দে তুই কাম ইয়ান কা গরলি? জল্লাইত্তে বেডি অইলে ইতে জিনিস ইবা লাইবো না? ইবা আঁর মিক্কা চাইলে অইয়ে দে। কি কইবো ভাবের দে। এডে কিছু কোয়ার নাই ভাই, কিছু কোয়ার নাই। এডে নিজে আঁই ফাইলে ইতারে কাডি লই ফেলাইতাম। আঁরে সরকারে যদি দায়িত্ব দিতো, আঁই 10 কেজি ফাত্তর দি জিনিস ইবা আলগাইতাম। তুই কি কইবি? সরকারে যদি আঁরে হনো এক্কান ফদর দায়িত্ব দিতো, হইবো দে এই ফুতাইনর দায়িত্বগান তুই ল গই। তখন আঁই দেখাইতাম এই ফুতাইনরে। 50 বছর অইয়্যে দে, বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাইত ন ফারে দেইল্যা ফোত, ফজিলতওয়ালা বুড়ো এডে নাই নি? চুমা মারো না গাল বেড়াই বেড়াই। তে কেনে এতদিন থাই গেল গই কাম ইবা ন গরি? 50 বছর, 55 বছর যার গই দে, মইসুদর খুদ্দি খাদ্দি ন যার দে। আহা। আল্লাহ সুবহানাহু ওয়া তাআলা আমার দয়াল নবীকে বলতেছেন, ইয়া রাসূলুল্লাহ, কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়েছে, এরকম যদি কোনো বৃদ্ধ মানুষ যদি মারা যায়, এরকম বুড়া মানুষকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষে মরি গেলে ইবারে আজাব দিতে আল্লাত্তে কি লাগে? শরম লাগে, লজ্জা লাগে। আঁর নুরুন নবীরে হঅদ্দে, বুড়া গুনরে আঁই আল্লারে শরমাইতো হঅ। বুড়া তিয়াগা লইলে মসজিদত যাই, ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার, সব বালা। বুড়া তিয়াগা লই যাই যাই কিচ্ছু ন জানিলে, আল্লাহ আল্লাহ গরি অইলে সইদা মাইত্তো হঅ। কারণ এগুনরে কবরত আঁত্তে যেন আজাব দিতে শরম লাগে, ইতারারে আঁই আল্লারে শরমাইতো হঅ। ওবা মা জননী অল, অনরার লাই একবার কই ফেলাই দে। তোরা তো উজু বিয়াগ্গুন ফাল্লারত বানাই ফেলাইয়স। মা বাপ মইল্লেও কাইনতো নু। এত্তের মাইয়াফোয়াল বিয়া দিলে ওজর ধারে কাইনতো। ইতে হঅদ্দে আদাম আদাম গরি ঢালাই এগুন মারগি দে, ফয়োজনে 2 দিন আগে হাঁদি ফেলাইয়ুম দে। তো বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, ইবা দে দে। ক্লাবর মধ্যে হে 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 হে। হাঁদানি নাই। হঅদ্দে হাঁদিলে তো জিনিস লড়ি যাইবো গই। কারণ ফোড়া দুয়া যদি লামি যায় গই, তইলে মরিচ কোটা রাইলে গিয়ে গই। এডে আলু তুইল্লে ফান অইয়ে। ঠিক গদ্দে, মাইয়াফোয়ালে কিলো খুলতো নু। ও ফুতের ফুতাইন সালগাড়ি ঘরত গলা ফরিবো দে। হন ঠিক ঠিক গদ্দে। নাফা যিবা নাকত দি গিয়ে ইবা ওয়ারিং গরাই দি ফেলাই দে। হামিন কটিয়া তো জানর। তই এইল্লা ঠিক ঠিক গদ্দে। বুড়া হঅদ্দে আঁরার দিন কাল গেইয়ে গই, প্রয়োজন আঁই মসজিদত লুডি থাইক্কুম দে। অনে জোয়ান অলরে কইতো কঅ। বিরক্তি লার না? লসের ভিতর আসল। ওয়াজ দিতে লসের ভিতর আসল। বড় উগ্গা দামি মাস, মেরাজের চান, রজব মাস, ইবা তো এবাদতর বিচি লিখতো হইয়ে দে। কিয়র বিচি? এই রজব মাসত এবাদতর বিচি লিখতো হইয়ে, শাবান মাসত চোগর ফানি দি ভিজাইতো হইয়ে, রমজান মাসত ফসল এগুনরে ঘরত গলাইতো হইয়ে। ঠিক নে? আল্লাহ হদ্দে ইবা নামর নি দে হনোদিন চোগে দেইক্কি নে? কফালর চোগে এই মাসর 26 তারিখে দিন, 27 তারিখে রাইতত মেরাজ। আল্লাহরে চাই আইস্যে দে কফালর চোগে নবী মুহাম্মাদুর। ঘুমেতেছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। ঘুমেতেছিলেন নবী নিশীথ রাতে, জিবরাইল এলো ঘুম ভাঙাতে। পুণ্য রজবের 27 রাতে, জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। বলে, উঠো উঠো কামলিওয়ালা, সালাম জানাই তোমায় আরশেওয়ালা। সহে না তোমার বিরহ জ্বালা, তাই মিলন মাগিছে তোমারই সাথে। জিবরাইল এলো ঘুম ভাঙাতে। সুবহানাল্লাহ। عرش فلک سیر کی، رب سے ملاقات کی، عرش فلک سیر کی، رب سے ملاقات کی، نور سے نور مل گئے ہیں، واسطے پردہ نہ تھی۔ ہے ملن ہی محب کی ذرا دیکھ لے، نور علیٰ نور، نور علیٰ نور ہے، ذات اللہ پاک ہے، صلی علیٰ محمد۔ بشر میں آیا ہے مگر نور علیٰ۔ সুবহানাল্লাহ ন কইলে? নূরে নূরে মিলি গিয়ে হদ্দে। লামকানত আল্লাহ লই যাই আঁর নবীরে ডাক দেদে, বুখারীর হাদিস, ادن مني يا حبيبي, বন্ধু হাছে আইয়ো, এক্কানা দরা গরি ধরি। ফেট্টো অলে কি কর? ফেট্টো তো বুঝো? ন মাতর কা? ফেট্টো অলে হদ্দে আল্লাহরে ন দেখে, নুরুন নবী আল্লাহরে ন দেখে। তা আল্লাহরে নুরুন নবী ন দেইলে ও ফেট্টুয়া, নামাজ তো মেরাজর রাতি আইস্যে দে, হডে ফালি? নামাজ আইস্যে দে তো হডে ফালি ও ফেট্টুয়া? ন মাতের। আঁর নবীরে উগ্গা সাহাবী প্রশ্ন গইজ্জে, ইয়া রাসূলুল্লাহ, هل رأيت ربك؟ অনে কি আল্লাহরে দেইক্কন না? সাহাবী প্রশ্ন গইজ্জে, هل رأيت ربك؟ অনে কি আল্লাহরে দেইক্কন না? আঁর নুরুন নবী উত্তর দেদ্দে, رأيت ربي عز وجل في أحسن صورة। আঁই নিজর চোগে নুরানি সুরত আঁই আল্লাহরে চাই আইস্যি দে। বড় গরি ন কইলা দে। আহা। বউ যাইতো ন, ছেলে যাইতো ন, মেয়ে যাইতো ন, ধন যাইতো ন, দৌলত যাইতো ন, ক্ষমতা যাইতো ন। কবরত যুদি অনরে আঁরে কেউ শেফায়েত গরিত ফারিবা, আঁর নুরুন নবী ছাড়া আর কেউ ন। এডে নুরুন নবী তাইবো দে, ما كنت تقول حقا في هذا الرجل। সুবহানাল্লাহ ন কইলে? ঠিক নে? ফরি গেইয়্যে মেরাজর কথা। ওই গতকাইল 31st night দে, ফাইখানাত ফইয্যন্ত লেখি দিয়্যে দে বছর ইবা বিদায় ন দেই। ফাইখানার দরজাত ফইয্যন্ত লেখি দিয়্যে দে, 31st night দে, তোরে বিদায় দিদ্দে। 12টার ফরে বেডা বেডি টেরাকত উডি নাচের দে, তোরে বিদায় দিদ্দে। নাচি নাচি বিদায় দেদ্দে বছর ইবারে, এত্তর গোল্লা ফুডাই ফুডাই। হইল্লা গরি নাচের মোবাইলত দেখিদ্দেরি, মনে মনে ভাবিদ্দে, টেরাকত যুদি এইল্লা নাচে, খোদায় জানে মার ফেডত হইল্লা নাইচ্যে এ ফোয়াগুন। মা শুদ্ধ অইতো না ফোয়া শুদ্ধ অইতো? ফেডত লইয়েরে টেলিভিশনর আফা জাফা জিনিস এগুন চাইয়ে দে, ফোয়া ইবা আর অদত আছে না? ন মাতের। ওই আর উগ্গা 14ই ফেব্রুয়ারি ভালোবাসা দিবস, Valentine's day. Valentine, Valentine ইতে খ্রিস্টান, বউত বড় জেনাখোর আছিল। ইতে শত শত মাইয়াফোয়ারে জেনা গরি গিয়ে। ইতারে শেষ পর্যায়ে জেলখানাত গলাই দে, আধা মাইয়াফোয়ারে উগ্গা হাম চালাই দিয়ে। শেষ পর্যায়ে ইতারে খোলা ময়দানত ফাঁসি দিয়ে ভ্যালেন্টাইনরে। ইতার হদু আশেক নাই, এ দিন ইয়ানরে ফালন গরে দে 14ই ফেব্রুয়ারি ভালোবাসা দিবস। আঁরার গুনে হাম ইবা লই ফেলাই দে, নিজর যুবতী মাইয়াফোয়ালরে, ওই মরদফোয়ালরে টিঁয়া দি ফেলাই দে, ইয়লরে কুরা বাগা দের ফান। যা। বিরক্তি অই যার গই। উনায় কইয়ুম দে, আর কেউ কইতো ন। এই ভ্যালেন্টাইন ইতে বউত স্বেচ্ছাচার উগ্গা আছিল। ভ্যালেন্টাইন ইবা খ্রিস্টানর ফাদরি আছিল। ইতে শুধু সুন্দর সুন্দর মাইয়াফোয়া ফেলে হাম চালাইতো দে। ইতার হাম লই ফেলে, ইতে আঁরার মুসলমান অলে ভালোবাসা দিবস। ঠিক নে? তো নম্বর হউয়া আছে? চাই তো খুক্কা গল্লর, শরমার দে, কিন্তু আঁরে নম্বর ন দেখার। ওই তে নে কেন গরে ইতে। হনো বিরক্তি লার না? হা হা। সালাউদ্দিন, জুর দে না রে। তুই গেলে গই তো আঁই যাইয়ুম গই। বিরক্তি লার নি হনো? আহা। তইলে আইয়ন, এই মাসের, রজব মাসের 1 তারিখ অইতে 6 তারিখ, 1 তারিখ অইতে খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহির ওরস। যার জবানের তাসিরে 90 লক্ষ মানুষ মুসলমান অইয়ে। জাহান্নামিত্তুন জান্নাতত ঢুকাই দে। হ লাখ? ন মাতর কা? 90 লাখ। যার মৃত্যুর টাইমের মধ্যে কোরআন শরীফের আয়াতের মতো কপালত লেখা উঠি গিয়ে, খাজা হাবিবুল্লাহ মাতা ফি হুব্বিল্লাহ। সুবহানাল্লাহ ন কইলে? আর এই খাজা গরিবে নওয়াজরে লই মস্কারি গরের দে ফেট্টো উগ্গো। 1990 সাল। মস্কারি গরের দে, হদে খাজায় গাঁজা খায়। হায় রে রে রে, খাজা বলে গাঁজা খায়, আওলাদে রসুল, খাজা গরিবে নওয়াজ। মা এবং বাপের কিনার দি হাসানি এবার হুসাইনি বংশধর। খাজা গরিবে নওয়াজ। আর ইবে মলই কি কয়, খাজায় গাঁজা খায়। আঁত্তে লাদ্দে গাঁজার শব্দ যেত্তে আইস্যে, তার বাপে জুমলাই গাঁজা খাইয়েরে তারে ফেডত দিয়ে দে। এগুনে ন মাতের দে। কি ইতার লগে হনো বন্ধুত্ব আছে না? গাঁজা খাইয়েরে তার বাপে তারে কি দিয়ে? জনম দিয়ে দে, ইতে এত বড় আওলাদে রসুলের খাজা গরিবে নওয়াজরে লই এত সমালোচনা ইতে গরিত দে। ঠিক না? খাজা বলে গাঁজা খায়। তার বাপ কইলে গাঁজা খাইয়েরে তারে ফেডত গলাই, আঁই কইত ফাইত্তাম ন। আর উগ্গো ছুরি মাছ কইলাম দে ন, ইতে কদে 100 মাইয়াফোয়া অইলে আঁই কন্ট্রোল গরিত ফাইরগুম। কইল্লা কাম চিন্তা গরো। এ আমির হামজা। বাস সিটির মাল। উন জল্লাইতে বেডি অইলে জিনিস ইবা গোড়া দি কাডি লই ফেলিবো দে। হবে তুই কেন আঁর ফোয়ার লইলে গল্লি? বিরক্তি লার নি হনো? উনায় কইয়ুম দে, আর কেউ কইতো ন। ফোয়া দি দে ফরাইবার লাই, তুই হন হাম গল্লি দে ইয়ান? বুইজ্জো? ফোয়া দি দে তুই হাম ইয়ান কা গল্লি? জল্লাইতে বেডি অইলে ইতে জিনিস ইবা লাইবো না? ইবা আনমিকে চাইলে অইয়ে দে। কি কইবো ভাবের দে। এডে কিছু কোয়ার নাই ভাই, কিছু কোয়ার নাই। এডে নিজে আঁই ফেলি ইতারে কাডি লই ফেলাইতাম। আঁরে সরকারে যদি দায়িত্ব দিতো, আঁই 10 কেজি ফাত্তর দি জিনিস ইবা আলগাইতাম। তুই কি কইবি? সরকারে যদি আঁরে হনো এক্কান ফদর দায়িত্ব দিতো, কইবো দে এই ফুতাইনর দায়িত্বগান তুই ল গই। তখন আঁই দেখাইতাম এই ফুতাইনরে। হদর মুসিবত। তইলে চান অইলদে মেরাজের চান। নমাজ দিল দে আল্লায় 50 অক্ত। ন মাতর কা? ক অক্ত? কমাইতে কমাইতে। তো যে ব্যক্তি পাঁচ অক্ত নমাজ ফরিবো, ইতে 50 অক্ত নমাজর সোয়াব ফাইবো। এক্কানা বড় গরি কও না। 50 বছর অইয়্যে দে, বাতাসে ফইয্যন্ত ফছিম মিক্কা ঘুরাইত ন ফারে দে এইল্লা বউত ফজিলতওয়ালা বুড়া এডে নাই নি? চুমা মারো না গাল বেড়াই বেড়াই। তে কেনে এতদিন থাই গেল গই হাম ইবা ন গরি? 50 বছর, 55 বছর যার গই দে, মসজিদর খুদ্দি হাদি ন যার দে। আহা। আল্লাহ সুবহানাহু ওয়া তাআলা কোনো বুড়া মানুষ যদি মারা যায়, দাড়ি সাদা হয়েছে এরকম যদি কোনো বৃদ্ধ মানুষ যদি মারা যায়, এরকম বুড়া মানুষকে কবরে আযাব দিতে আমি আল্লাহর লজ্জা লাগে। বুড়া মানুষে মরি গেলে ইবারে আজাব দিতে আল্লাহত্তে কি লাগে? শরম লাগে, লজ্জা লাগে। আঁর নুরুন নবীরে হঅদ্দে, বুড়াগুনরে আঁই আল্লাহরে শরমাইতো হঅ। বুড়া তিয়াগা লইলে মসজিদত যাই, ইন্নামাল আমালু বিল খাওয়াতিম। শেষ বালা যার, সব বালা। বুড়া তিয়াগালো যাই যাই কিচ্ছু ন জানিলে, আল্লাহ আল্লাহ গরি অইলে সইদা মাইত্তো হঅ। কারণ এগুনরে কবরত আঁত্তে যেন আজাব দিতে শরম লাগে, ইতারারে আঁই আল্লাহরে শরমাইতো হঅ। বুঝাইত ফারগি নে? উন ওয়াজ গরিদ্দে ওয়াজ। এইল্লা সিরিফাড়ি আর কেউ হইতো ন। আল্লায় বুড়া মানুষরে আজাব দিতে শরমার হঅদ্দে কবরত। তে উন আঁরাত্তে আল্লাহরে শরমা ন ফরিবো? উন ন মাতর কা? মুয়াজ্জিন আজান দিয়ে, ইজা নুদিয়া লিসসালাহ। হনে দিয়ে দে? আঁর নবী হঅদ্দে ইবা মুয়াজ্জিনর ডাক ন। হাইয়া আলাস সালাহ। হইক্কে উজু, মসজিদ উজু। নামাজের দিকে আসো। হাইয়া আলাল ফালাহ, কল্যাণের দিকে আসো। আইনে? হালত থাকো। মাতর দে। আব্দুল মান্নান, কে আঁর বিরুদ্ধে মিটিং গরার দে না রে? তুই কে খিয়াল গর, তুই দোয়া দিতে গেইয়্যে না, না? আঁরে কি জিনিস দঅ দে, এঁডে ওয়াজ গরিদ্দে। হাদিয়া সভাপতি। সভাপতি হাদিয়া। আচ্ছা, ইবে ইন কি দিস দে? আপনার কাছে দোয়া করার জন্য, আচ্ছা, দোয়ার ফায়সালা দঅ দে। তো তকানা। তইলে বই, এখানে দি বই। বিরক্তি লাগান না কেন? হতা দেখাই ফেলিস তুই, কি কই দিম আছে। ও নামাজ। মুয়াজ্জিনর ডাক ন, ডাক কার? হাইয়া আলাস সালাহ। নামাজের দিকে আসো। হঅন না? খালত থাকো, বিলত থাকো, কুলত থাকো, জাঁড়ত থাকো, ঘরত থাকো। কোত্তাও লইয়েরে ঘরত্তুন বার অই যে মসজিদত জাঁড়ো। তো বউত জনে তোঁয়ারে প্রশ্ন গরিবো, "ওডা সলমার বাপ, তুই হডে যর?" হদে মসজিদত যাইদ্দে, হদে তুই তো কিচ্ছু ন জানর। হদে হাইয়া আলাস সালাহ। আঁরে আল্লায় ডাকে দে, কি জানি ন জানি ফরর হতা। কি জানি ন জানি? হাইয়া আলাস সালাহ। হনে ডাকের? নুরুন নবী কইদ্দে আল্লায় ডাকের। আঁই আল্লার ডরে যাইদ্দে, যেন মনে হন গরি মারিগুম দে। এই নিয়ত্তান যার ভিতর আই গেইয়ে, আঁর নুরুন নবী হদে, ইতার কদমে কদমে জীবনর গুনা মাফ অওয়া শুরু অই গেইয়ে গই। আঁই ডবল সওয়াব ন দেন শুধু। কেঁশ কদু এডে আছে না? আছে। ফানি দিন নে? ও, ঠান্ডা লার। আঁরা হইদ্দে না, ও, ঠান্ডা লার। আঁর নবী হদে, আরে উম্মত, তুই এক্কানা হষ্ট দে রি, চেহারাত ফানি দর দে। কবরত জাফাই দিবো দে, বউ দাইয়্যে, ফোয়া দাইয়্যে, বেগ্গুন গেইয়ে গই। আঁর নুরুন নবী হদে উজু বানাইছে দে, আরিফুহুম মিন আসারিল উজুহি। নুরুন নবী হদে উজু বানাইছে দে, হু হু হু, ঠান্ডা কই কই। এ চেহারা ইয়ান উজু বানাইছে দে ঠান্ডাত। আত ইয়ান আঁধার কবরত এডে বাত্তি নাই। কিয়ামত পর্যন্ত লাইট হিসেবে জ্বলিবো বিলে হদে, জ্বলিবো হদে, জ্বলিবো হদে, জ্বলিবো হদে। হনো বাত্তির দরকার নাই। আঁর নবী হদে বাত্তি দি ফেলায়। ইমানদার যিবা ফাঁচ ওয়াক্ত ফাঁচবার নামাজর কি বানাইয়্যে? উজু বানাইয়্যে, কিয়ামত পর্যন্ত উজু বানাইন্যা চেহারা ইয়ান, কিয়ামত পর্যন্ত কবরর লাইট হিসেবে জ্বলিবো হদে। ওবা মা জননী অল, অনরার লাই একবার কই ফেলাইদ্দে। তোরা তো উজু বেগ্গুন পার্লারত বানাই ফেলাইয়্যোস। মা বাপ মইল্লেও কাইনতো নু। এত্তের মাইয়াফোয়াল বিয়া দিলে ওজর ধারে কাইনতো। ইতে হদে আদাম আদাম গরি ঢালাই এগুন মারগি দে, ফয়োজনে 2 দিন আগে হাঁদি ফেলাইয়্যুম দে। তো বিয়ার দিন হাঁদিবার হনো সুযোগ নাই, ইবা দে দে। ক্লাবর মধ্যে হে হে হে। হাঁদানি নাই। হদে হাঁদিলে তো জিনিস লড়ি যাইবো গই। কারণ ফোড়া দুয়া যদি লামি যায় গই, তইলে মরিচ কোড়া রাইলে গিয়ে গই। এডে আলু তুইল্লে ফান অইয়্যে। ঠিক গদ্দে, মাইয়াফোয়ালে কিলো খুলতো নু। ও ফুতের ফুতাইন ছাল কাডি ঘরত গলা ফলিবো দে। হন ঠিক ঠিক গদ্দে। নাফা যিবা নাকত দিয়ে ইবা ওয়ারিং গরাই দি ফেলাই দে। হামিন কটিয়া তো জানর। তই এইল্লা ঠিক ঠিক গদ্দে। বুড়া হদ্দে আঁরার দিন কাল গেইয়ে গই, প্রয়োজন আঁই মইসদত লুডি থাইক্কুম দে। অনে জোয়ান অলরে হইতো হঅ। বিরক্তি লার না? লসের ভিতর আসল। ওয়াজ দিদ্দে লসের ভিতর আসল। আহা। إنك تداعبنا يا رسول الله। ইবা রসুলর হাদিস। إنك تداعبنا يا رسول الله। আঁর নবী একদিন লস গরের, কৌতুক গরের, সাহাবি অল লই। এই বিলাইর বাপ! রসুল পাকে হদ্দে, এই বিলাইর বাপ, মানে আবু হুরায়রা। এই আবু তোরাব মেডিত গরাইন্নে, ইয়ে মস্কারি গরেদ্দে। এই বুড়া মানুষ বেহেস্তত যাইতো নু। রসুল পাকে ওয়াজ গইত্তে গইত্তে এক্কানা সাহাবায়ে কেরাম যদি ঝিমাইতো, আঁর নবী এক্কানা লাইত্তো। সাহাবায়ে কেরাম এক্কানা কি গইত্তো? এ বুড়া মানুষ বেহেস্তত যাইতো নু। তো বুড়া অলে হাইনতো, সাহাবি বুড়া অলে। ও মা, আঁরা বেহেস্ত ন গইল্লে এদুয়া নামাজ কালাম কিল্লা ফরিদ্দে? আঁর নবী হদ্দে হাইনতে কিল্লা লাইগ্গো? আঁই এনে লারি চাইলাম দে এরি। বুড়া কিল্লা বেহেস্তত যাইবো? আঁর উম্মত এগুনরে তো আঁই 12 বছরকে জোয়ান গরিয়েরে বেহেস্তত লই যাইয়ুম দে, বড় গরি হঅ। ভাই অল, মুরব্বি অল, নামাজ হইলাম না? মসজিদত যাই আল্লাহু আকবার, কিচ্ছু ন জানে। আল্লাহু আকবার। বউত জন আছে, হুজুর, আঁই আত্তাহিয়া ন জানি, দোয়া কুনুত ন জানি, সুরা ন জানে দে এইল্লা বউত আইন্নে। উন ন মাতর কা? তুঁই এনে নমাজ এগুন ন জানো দে এরি। কিন্তু 2 ঘন্টা জাগারে যে 2.5 ঘন্টা বানাই ফেলাইয়ো। ঠিক আছে না? এবেলা এত বেকুব ন, এত বেকুব অইলে ফাঁচ ফোয়ার বাফ তিনে বাবে উঠ। আর কুনু ঠিক আছে, ইন্দি এক্কানা বেতাল মিক্কা অই দে। নামাজ কালাম ইবা অপশনাল বুলি মনে গরি দেই। তোর খরচ দে। আচ্ছা যা, আল্লাহর শরত। তইলে আইয়ন, ইতারা বিরক্ত অর। আল্লাহু আকবার। বাইন্দে না? কিচ্ছু ন জানে। ইত্তাকুল্লাহ। ডরাই দে কারে? আল্লাহ হদ্দে ইয়ান চাইলো দে, ডরন নি? ডরন নি চাইলো দে। তুই কিচ্ছু ন জানিলেও ডরন নি? মায়ে মাইরগে, বাড়ি উগ্গা মাইরগে, দুঁর দিয়ে, মা নিশ্চিত গিয়ে। যদি বাড়ি মারার গাদ্দারার নান যদি তিয়াই লইয়ে মাথা গরম অইয়ে। উন ন মাতর কা? বাড়ির চোটে দুঁর দিয়ে, বাঁচি গিয়ে। বদদোয়াত্তুন বাঁচি গিয়ে গই এক মারি দিয়ে। কেউ যদি গাদ্দারি গরি তিয়াই লইয়ে, তইলে বুঝিবি দে ইবা অভিশপ্ত। অইছে হন নি? কিচ্ছু ন জানির হোদা। আল্লাহু আকবার। তোর ডরে জোহরর নামাজর নিয়ত বান্ধি দি। ফেরেশতা, আল মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহর। ন মাতর কা? আল্লাহর। মসজিদু বাইতুল্লাহ, ঘর কার? আল্লাহর। আল্লাহর ঘর। ফেরেশতা নাই নি? আছে। আঁরা ন দেখি দে এরি, চোখ অলে অলে দেখের। ও হোদা ইবা হন? হদ্দে ইবা সোলামাইন্না বাপ। 50 বছর ন দেখি, আল্লাহ হদ্দে দেখা ফইত্তো ন। এতদিন বাদে বুঝত আইস্যে দে এরি। শুধু সিজদা ও মেডিত গরাইয়েরে, আল্লাহর জবিনত লুডাইয়েরে গরাই নিছা, মাথাও বাজা নিছা। তো বাজাইলে কেন গরিবেন? হদ্দে মুহূর্তর মধ্যে আঁই আল্লাহর জবিন্নান তার পক্ষে সাক্ষী গরি দিবে। ইবা কিয়র নামাজ? হদ্দে জোহরর নামাজ। হদ্দে আসরর আগে আঁই যে যদি মরি যাই গই, তইলে জোহর আর আসরর নামাজ সাক্ষী গরি তারে বেহেস্ত দি ফেলাইবে। আর কেন গইত্তাম হঅ? আল্লাহ আর হইলে গইত্তো। মা বাফরত্তুন 70 গুণ দয়ার সাগর আল্লাহ বিলে হদ্দে। সুবহানাল্লাহ। মা বাফরত্তুন 70 গুণ দয়ার সাগর আল্লাহ। আল্লাহ আর হইলে গইত্তো। তইলে কিছু ন জানিলেও হডে লইতাম কইলাম দে। মসজিদত। আবার মসজিদত মাস্টর হদু আছে, হদ্দে ইতে নামাজ ফরের দে অন্নিসা। উইতে শরমে দুরু দাই রাই গেই গই। ইতে যে গল্লাই, আঁই গল্লাই তুই দুঁরাইয়স। হদ্দে ইতে যতদিন নামাজ ন ফরিবো, তোর গিনে আই গেই গই। সমস্ত গুনার ভার বেগ্গুন ইতেত্তু লওয়া ফরিবো। ইয়ে বুঝাইত ফারগি নে? উগ্গা মানুষ রোজা থাইক্কে। উগ্গা রোজা কেউ ইচ্ছাকৃত ভাঙি ফেলাইয়ে, 9 লাখ বছর দোজখত জ্বালাইবো। ক লাখ? 9 লাখ। অরা রোজা থাক্কি দে লু ফাডি যার গই গরমে। আর একজনে হদ্দে গম ন লাইলে ভাঙি ফেলাইছো না, ইতারে 18 লাখ বছর জাহান্নামত জ্বলাইবো, ইতে ভাঙিলে ভাঙুক, তোরে হনে ওই বাইক্কা কথা কইতো। ইয়ান মসলা। এসে হন নি? ইয়াল্লা সাবধান। আল্লাহর ঘরত ইতে যেন মনে হয় এন গরক গই। ও মুসা আলাইহিস সালাম তুর ফাআরত যাদ্দে এডে, ফথদি মানুষ উগ্গা ফলাইয়েরে ফাইয়ে। ও খোদা, তোরে যদি ফাইতাম, আঁই চিতা ফারি দিতাম, গরাস বানাই খাবাই দিতাম। অয় নে? ফঅলাইয়ে হদ্দে, খোদা তোরে যদি ফাইতাম, সুন্দর গরি সাবন দিয়েরে গুসল গরাই দিতাম, ডলি ডলি গইত্তাম, খাবাইতাম, ইমা মুসা নবীতে মাথা গরম। এই বেডা, তুই কি হস? কি খোদারে গুসল গরার দে তুই? কি মাথা আঁচুরর দে? উইবা এক্কেবারে ঠান্ডা অই গেইয়ে ভাই, আর কি গুসল? মুসা আলাইহিস সালাম তুর ফাআরত উইট্টে। ও মুসা, আঁই আল্লার অন্তরত আঘাত গইল্যে। আঁই কুদরতর খোদারে আঘাত গইল্যে। হদে কিয়া? উইতে আঁই আল্লারে চোগে ন দেখে, কিন্তু আঁই আল্লারে মহব্বত দেখাইয়্যি। ইতে আঁই আল্লারে কি দেখাইয়্যে? মহব্বত দেখাইয়্যে। ইয়ান আঁই আল্লাত্তে বেশি খুশি লাইগ্যে। তরাতরি সিজদাত ফরি গেল গই মুসা নবী। ও খোদা, আঁর ভুল অই গেইয়ে গই। বুঝাইত ফারগি নে? কিচ্ছু ন জানিলেও আল্লারে ডরাইয়েরে মসজিদত কি মারো? অনে যাইতে যাইতে গসাই মাজাই মানুষ তো, অনে শিখে অই যাইবো গই। অয় নে? ঠিক আছে না? বাস, ইয়ান অইল নামাজ। এক্কান ফাই ফেলাইলে। 2 নম্বর, হক। হক। বন্দার হক বন্দায় মাফ ন গইল্লে আল্লায় কি গইত্তো ন? উন ন মাতের কা? সূরা আলে ইমরান, আয়াত 87, সূরা নেসা, আয়াত 99। কোরআন শরীফ কইদ্দে। হক্কুল্লাহ, হক্কুল এবাদ, হক্কুন নাস। এক একজনর হক আছে না? উন ন মাতের কা? ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারে কবুল হবে না। ওয়ারিশ ঠকানো ব্যক্তির এবাদত, হজ, যাকাত আল্লাহর দরবারত। বউত জনে বইন অলে জাগা ন দেদ্দে, ভাই অলে জাগা ন দেদ্দে। আছে না? তুই জিন্দা থাইকতে দি ফেল, কারণ তোত্তু ফুয়া অইলদে 250। তুই মরি গেলে আর তোর বইনে তোত্তুন জাগা লঅন্নান কিয়ামত অই যাইবো গই। ইয়াল্লাই তুই জিন্দা থাইকতে, তুই জিন্দা থাইকতে বইন অলর, ভাই অলর, জাগা অলরে কি গরি দি ফেল? নইলে তুই 100 বার হজ গইল্লেও আল্লার দরবারত। ইয়ান আল্লার কোরআনে দলিল গরি দি ফেলাইয়ে তো। সূরা আলে ইমরানত দি ফেলাইয়ে, হক ইবা এন উগ্গা জিনিস। বন্দার হক বন্দায় যদি মাফ ন গরে, আল্লাহ কি গইত্তো ন? বউত জনে বইনর হক দি ফেলাইয়ে। এহন ভাইয়র বউ উগ্গা আছে দে, বাতাসর লই যুদ্ধ গরে। হদে ইতির বাকি ইতে লই গেইয়ে, ইতে আবার এন্ডে কিল্লাই আইস্যে দে? হক আনা লই গেইয়ে, ভাই বইনর এক্কান মহব্বত নাই? তুই আবার বউঅরে সঙ্গে সঙ্গে ডাক দিবি, আঁর বইনইল্যা কিয়ামত ফইয্যন্ত আইবো দে। আঁর বাইনা বাইনি আজীবন আইবো। ইতে হক ফাইবো, হক লই গেইয়ে, ইবা তো ইতির অধিকার। কিন্তু ভাই বইনর সম্পর্ক কেনে নষ্ট অইবো? বউঅরে সুযোগ ন দিবি। বুঝছো? ইতি হক ফাইবো দে লই গেইয়ে, ইতি ফাইবো দে হক লই গেইয়ে দে না। কিন্তু ভাই বইনর সম্পর্ক যাইবো না? কিন্তু বউঅরে যদি বাজাই দিয়ো, লাগাই দিয়ো, তইলে বাইজ্জো, তুইও আল্লার হাছে দায়বদ্ধ অইবা। দরকার না? হোয়ান গেইয়ে? 3 নম্বর, মা বইন অলর ফর্দা। কি হদ্দে ভাই? হ্যাঁ? ইক্কা চঅ, আন ইক্কা চঅ। দুর্গর ইক্কা যা উনন ইক্কুন। কি কইলাম দে? ফর্দা। ফর্দা শুধু মাইয়াফুয়ার উদ্দি ফরজ ন, ফুরুষর উদ্দি ফরজ। মা আসফালা মিনাল কাবাইনি মিনাল এজারে ফিন্নার। ইবা হাদিস। হাদিসে রসুল। আঁর নবী হদ্দে যার চুলগিরিয়ার নিচে কঅর লাইম্যে। কি নিচে? চুলগিরিয়ার নিচে। আঁর নবী হদ্দে দুনিয়াত হনো প্রকাশ্য দোজখি চাইতে মনে কইলে ইতারে চা। মা আসফালা মিনাল কাবাইনি মিনাল এজারে ফিন্নার। যার চুলগিরার নিচে কাপড় নেমেছে, দুনিয়াত যদি কোনো জাহান্নামী চাইতে মনে হয়, ওকে দেখো। বুঝাইত ফারগি নে? গিরার নিচে। চুল গিরার? তইলে তুলা ফরিবো। হঅররে কিলা ফরিবো? বউত জনে লুঙ্গি ফিঁদে দে, আর ঝাড়ুদার লাইগতো ন, ইতার হঅর ইয়ান দি ঝাড়ু অই গেইয়ে গই। ইয়াল্লাই বুঝাই দি। ইন্দিত্তুন এক্কান মসলা খিয়াল গরো। এক্কান মসলা শিখন মানি 1000 রাকাত নফল নামাজ ফইল্লে যে সওয়াব ফাইবে, এক্কান মসলা শিখিলে এইল্লা সওয়াব ফাইবে। তইলে এক্কান মসলা তাইয়ো। কি মসলা? হনো ব্যক্তি যদি মসজিদত গেলে আধা শার্ট, আধা গেঞ্জি, নামাজ ফরের না? মকরুহ তাহরিমা, নামাজ গেইয়ে গই। একবার অইয়ে যায় না, আর আগে গিয়ে যদি হঅ আঁই ফরিগুম দে এইল্লা আধা শার্ট দিয়েরে, এদ্দুরেদ্দি চলিবো দে, তইলে ইতার নামাজ নাই। হন আছে ইয়ান তুত্তু কিল্লা কবি? আঁর হাম অইলদে সিলফ দঅন। অষুধ খাইলে খালি ন খাইলে উত্তর দই নলি। আঁই তোরে হন আছে ইয়ান আঁই বুঝাই দেন। না, ঠিক আছে। আঁই বুঝাই ন ফারি ফাল্লা। মকরুহে তাহরিমি হনা? মকরুহে তাহরিমি। এবেলে ফ্যানর কথা কই। ফ্যান উগ্গা গিরার নিচে লামি গেইয়ে। আইচ্ছা ক, কি নিচে? নিচুদি বড়ন মানা, বইট্টে কই দে কুন্দি? উন আমাদের কা? বইট্টে বইট্টে আর তুলা ন যার, তবুও আইজো লামি লইয়ে। কিন্তু ইন্নি নিচে বড়িবার হনো সুযোগ নাই। ইবারে হদে মকরুহে তানজিহ। মকরুহে তানজিহ। তইলে আজিয়া তানজিহ মানি তুঁয়ারে ক্লিয়ার গরি সাবধান গরি দিয়ে। আজিয়া অইয়ে দে, ইবা যেন আর হালিয়ে আর এক অক্ত যেন নয়, তুঁই ফ্যান হাডিয়েরে চুলগিরার উদ্দি তুলো গই। নইলে জাগা ইয়ান এই অইতে যেদ্দুর দেহা গেইয়ে, ইয়ান জাহান্নামর আগুনত জ্বলনত থাইবো। মসলান খিয়াল থাইবো না? বাস, এবেলা আইয়ন। তো যদি হুজুর উদ্দে গায় ফরে, গরম লাগের বেশি। তুই ল্যান্ড অই যাইবো না? না, না, সাথে রে। তুই গরম লাগের দে বুঝি তো, ইয়া শীত গরার বুলি গরম কম্বল লই আইস্যুম। না, না, গরম হালর হতা কই দি। ইয়া বুঝাই দেরি তো, গরম লাগের দে হতা যাতে কুইল্লা নিচের গান লাগতে সময় অডে যাইবো। কিন্তু ফেলাই দিয়া ফরিবো। এত আচ্ছা, এই হডে গিয়ে তুই খাইবি লাইছ আঁর গান বেলা। ওয়াজ কি গইত্তাম, পর্দা। খালি বিশিতবার, আচ্ছা যাক, জুমার দিন। ওবা মা বইন অল, ফুরুষ অল, উয়ারে কইদ্দে। আচ্ছা, ফুরুষর কথা কই ফেলাই, মা বইন তো ফত্তা ফত্তিন কই। তারপর মার গান ধরিগুম। ইয়া নয়া নয়া ইয়াং জেনারেশন ফোয়া কদুয়া ফাডি উডের না? লানটান বড় মজবুত তো। এইসে কন নি? ফ্যান ফিন্দে দিবে, থ্রি কোয়ার্টার অইলে আঁডুর নিচে লাইমতো। টু। টু মানি উদ্দি। এই ন মাতর কা? থ্রি অইলে নিচে লাইমতো। আঁডুর থ্রি অইলে, থ্রি কোয়ার্টার অইলে নিচে লাইমতো। ইয়া ফিন্দে দিবে কি? টু। আঁডুর উঅরে। উঅরে। শরীয়তর মসলা কদ্দে যার আঁডুর উপর কাপড় উডেছে কবিরা গুনা। কি গুনা? কবিরা গুনা। শুধু ইতার গুনা ন, যে দেইক্যে। ইতার গুনা। তুই তো কজনরে বাজাইয়্যে, একজনে। গম গরি খিয়াল গরিগো। যে কবিরা গুনার লাই তওবা ন গইল্লে আল্লাহ কি গইত্তো ন? মাফ গইত্তো ন। বিরক্তি লাগার ফাল্লা। না। তইলে টু, ওবা, জোয়ান ফোয়ালরে কইদ্দে। Two quarter fan ফিন্দিয়েরে লাস্তাত আঁডদ্দে। বুড়া বুড়া মানুষ গালত আঁড্ডি উডি গেইয়ে, চেহারা গলি গেইয়ে, ইতারে চাই লইয়ে দে। লান এক্কান ভাই, ফাল্লাত নাফিলে 1 মন 1.5 মনর উঅরে অইবো। টু কোয়ার্টার দি আঁডেদ্দে, বুড়া মানুষ, গোস্ত টোস্ত গালত নাই, আগরি চাই লইয়ে দে। ইতার লানিয়ান দেখিয়েরে, হদে হঁত্তে কোরবাইন্যা গোস্ত খাই দিল। এইসব ফুরানা কথা খিয়াল ফেলাই দিল দিতে। আঁর জেডার ফুরানা কথা খিয়াল গরি দিয়ে দে। হঁত্তে কোরবাইন্যা। ইতার লান দেখিয়েরে আবার। আহা। গোস্ত ছিঁড়ি ছিঁড়ি জাহান্নামর আগুনত কাডি ফেলাই দিবে কদ্দে। ওবা মা বইনল, আঁর নবীয়ে কদ্দে যে মা বইনে বেগানা ফুরুষর খারাপ নজরত্তুন নিজর ইজ্জতরে রক্ষা গরিগিয়ে। আবার কইর, যে মা বইনে বেগানা ফুরুষর খারাপ নজরত্তুন নিজর ইজ্জতরে, শরীলরে রক্ষা গরিগিয়ে, ওই মেয়েটা মুবাশশিরিন, আমার মেয়ে ফাতেমার সঙ্গে জান্নাতে থাকবে। বুঝাইত ফারগি নে? কও না। ফুরুষর গানও কই ফেলাই, মাইয়াফোয়ার গান কই ফেলাই। আঁর মা বইন অলে বিয়ার দিন ক্লাবত যাদ্দে। ভাত খাইয়স, গম অইয়্যে, তুই দুরুই আইয়া না যাবি। অ ভাই, বোরকা উগ্গা ফিন্দে দে। আধা মাইনষর চোখ ফুডি যাইবো গই। এদুয়া ডেকোরেশন গরি গিয়ে দে ইবার ভিতরে। আধা মাইনষর চোখ ফুডি যাইবো গই। আস্তে আস্তে সামালো, আইজো ডায়াবেটিস কই দিন। ভাত খাইয়স বাড়িত আই যাবি দে না। না, আঁর মা বইন অলে, জুমাত্তুন মরতফোয়া কদুয়া গেইয়্যে। আদ্দক বইস্যে, আদ্দক চেয়ারত বই লইয়্যে, তারফরে বইবো দেরি। মাইয়াফোয়া ইবা আইয়েরে এঁডে ঘুরেদ্দে। তুঁই মাইয়াফোয়া ন না, এক্কান নেকাব দি গেলে তোঁয়ারে আর কেউ অনুভব গরি ন ফাইত্তো। ঠিক। নেকাব আছে না? নাই। উন ন মাতর কা? নাই। চেহারা ইয়ান দেখাইয়েরে মরতফোয়ারে এঁডে ঘুরেদ্দে। তো মুসল্লি বেগ্গুন খোয়াইশ্যা না, আর খোয়াইশ্যা কিছু নাই নি? আছে। অ সলমান, হদে কি? ইবা কার বউ? হদে ইবা আবুল হোসেনের। হদে ইতে মানুষ হালা অইলে বেডা বউ খুয়াইছে ভাই। ভাবি! আঁর আবুল হোসেন বদ্দা ভাবি ফাইয়ে উগ্গা খুয়াইছে। আরে! এন খুশি অইয়ে দে, ইয়ানর লাই তো ঘুরির। ইয়ানর লাই তো এডে আশিক। আঁর আবুল হোসেন বদ্দা হালা অইলো বউ ভাই। লজ গরি হইদ্দে। অ মা বইনল, গরম গরম ফাট্টা গরম গরি আনি জাগা বরাবর সেঁক দিবো দে। বুইজ্জো? তোরা হকজন আছস যে না? বিরক্তি লাইগ্যে নি হনো? হঅ নাই? বড় গরি হঅ। তিন্নান। 4 নম্বর, মা বাপ। আঁর নবী হদ্দে, হুমা জান্নাতুকা ওয়া নারুকা। মা বাপ বিয়াস্ত, মা বাপ দোজক। ইজ্জত গইল্লে জান্নাত ফাবি, বেইজ্জত গইল্লে জাহান্নাম। সোজা উত্তর। ওয়া ইন জালামাহু, ওয়া ইন জালামাহু, ওয়া ইন জালামাহু। হবার হইলাম? আঁই ন হই, রসুলে পাকে হই দে। হদ্দে মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, মা বাপ যুদি ছেলে মেয়ের উপর জুলুমও করে, ওয়ালা তানহারহুমা, তবুও মা বাপকে বড় কথা বলার কোনো সুযোগ নাই। নাই। নাই তো হই ফেলাইলাম। হাটহাজারীর মইধ্যে গত সপ্তাত 40 ঘন্টা লাকি দিয়ে দে নিজর ফোয়া চাই মাইয়াফোয়ালে জাগার ভাগর লাই। সি প্লাসে বিভিন্ন চ্যানেলে প্রতিবেদন গইরগে। হ ঘন্টা? আরে নসিব! ফোয়া থাকনত্তুন ন থাকন বেশি ভালা আছিল। জাগা টাগা থাইলে এগুন মসজিদত মাদ্রাসাত দি গেলে হমপক্ষে কিয়ামত পর্যন্ত সোয়াব কবরত ফোঁইছতো। ঠিক নে? হবর ফাই দিবে তো বউ দুয়ো। উগ্গুয়ারে দি ফেলাইয়ে, উগ্গুয়ারে ন দে। কে, তোঁয়ারে জাগা ভাগ গইত্তো হইয়ে কেনে? ফরায়েজ ভাগ গইত্তো হইয়ে দে মরি গেলে। ফরায়েজ ভাগ গইত্তো হইয়ে দে মরি গেলে বিচারক অল বই, আলেম ওলামা বইয়েরে ফরায়েজ কি গরিবো? তোরে ভাগ গইত্তো হইয়ে কেনে? তুই ভাগ গরি গেছস দে, ইয়ে তো বেআইনি ভাগ গরি ফেলাইয়স। উগ্গুয়ারে বেশ দি ফেলাইয়স আর উগ্গুয়ারে ন দস। আজিয়া শেষ পর্যায়ে তোত্তে 40 ঘন্টা তাইয়েরে বেইজ্জত অওয়া ফরিগিয়ে। শরীয়ত ন মানস দে, রসুলে পাকে হইয়ে দে, ফরায়েজ ভাগ গরিবি দে মরি গেলে। এই যে হন নি? যতক্ষণ জাগা তোঁয়াত্তে আছে, এতক্ষণ তোঁয়ারে বিয়াগ্গুনে ইজ্জত গরিবো। যতক্ষণ ভাগ গরি দি ফেলাইয়স, আর দুই ফইসার দাম নাই। এই যে হন নি? বাস। আজিয়ার মাহফিল কবুল, আঁই জাহাঙ্গীর হুজুরর দোয়া গরিগো, আল্লাহ যেন জান মাল হেফাজত গরে। আমিন। আঁরার লাই দোয়া গরিগো, দুশমন বাড়ি গিয়ে গই। আঁরা বাঁচি গেলে তোঁয়ারা, আঁরা বাঁচিলে তোঁয়ারার ইমান বাঁচি থাইবো দে। নইলে ইমান খাই ফেলাইবো, ইমান খাই ফেলাইবো। ইয়াল্লাই আল্লাহ আঁরার যেন জান মাল্লুন যেন হেফাজত গরে। আঁরার ফোয়াছারে যেন আশেকে রসুল বানাই মতো। এই কমিটিরে কবুল গরক, আমিন। ইয়া নবী সাল্লাল্লাহু।